សិស្សចាស់ខ្ញុំសូមសោកមួយកញ្ចក់មួយចូលក្នុងនឹងបន្តិចអំពីមូលហេតុដែលគេជ្រើសរើសយកសួយសារកខ្មែរជាប្រមាត់មួយពីងទៅថ្វាយព្រះមហាក្សត្រហ្នឹងមានរឿងរ៉ាវមូលហេតុអីនៅក្នុងនឹងទេព្រោះតាមធម្មតាសួយសារកវាតែងតែជារបស់មាសប្រាក់កែវកងពីនេះមានជាមួយគ្នាវិជាជាមួយគ្នាមានមាសប្រមាណគីឡូមានប្រាក់ប្រមាណណែនអញ្ចឹងទៅមានទឹកឃ្មុំប្រមាណមានផ្លែកវាញមានឈើក្អូបអីណាបាទមានអស់ហ្នឹងមានថឹងអាហើយថែមពីលើនឹងទៀតគឺប្រមាណមនុស្សក្នុងហ្នឹងមានប្រមាណមនុស្សរស់ហ្នឹងមកពីងមិនយកប្រមាណខ្មោចទេប្រមាណមនុស្សរស់ហើយជឿតាខ្វាន់ហ្នឹងគាត់ពីរនីរៀបរាប់អំពីរបៀបកលល្បិចដែលខ្វេះយកប្រមាណមនុស្សរស់ហ្នឹងគឺថាអ្នកដែលទៅខ្វេះប្រមាណហ្នឹងគេហៅពួកប្រម៉ង់ហ្នឹងណានិយាយថាប្រម៉ង់ប្រមាណហ្នឹងគឺថាអ្នកទៅបងខ្វេះយកប្រមាណហ្នឹងបាទប្រម៉ង់ប្រមាណហ្នឹងមាន4អ្នកណែ1មានកណាត់មួយផ្ទាំងធំណាណានឹងមាន2អ្នកអ្នកកាន់កណាត់គឺសំណាញ់ហ្នឹងកណាត់របៀបសំណាញ់ហ្នឹងណាបាទសម្រាប់បងបងគឺទៅក្របលើមនុស្សណាដែលគេចង់ខ្វេះហ្នឹងកុំឲ្យវារើសរួចកុំឲ្យវាស្រែកឮណាបាទហើយម្នាក់ទៀតមានខ្សែសម្រាប់ចងដាក់ក្របកណាត់បងសំណាញ់មកឲ្យហ្នឹងចងព្រឹបបាទកុំឲ្យរើសរួចណាហើយអាហ្នឹង3អ្នកណាបាទអាទី4អានឹងមានកបិតមុតអភិយិតអានឹងអ្នកជំនាញការហ្នឹងគឺដឹងកលែងចិនវាបង្រៀនថាឲ្យចតនាពុះតនាទៅគឺចំកលែងហូតដកយកប្រមាណហ្នឹងមកព្រាមមកណាស់ទេគឺថាចេះប្រកាយចាក់ណាកុំឲ្យខ្លាំងពេកវាខូចប្រមាណហ្នឹងណាណាស់ទេត្រូវលីឲ្យល្មមព្រឹកទៀងខ្វាច់ចេញមកដាក់ក្នុងពីងហ្នឹងហើយកលែងណាខ្លះគឺទៅបងប្រមាណហ្នឹងគ្រប់បែបយ៉ាងហើយពិសេសជាងគេនៅទីប្រជុំជនធ្វើបុណ្យទានអីអីអញ្ចឹងទៅមានមនុស្សអ៊ូអរទៅនឹងហើយគេសង្កេតមើលថាអាណានៃក្បាលរឹងដែលទ្រីកទ្រីទុះព្រុះនឹងរាជាអំណាចស្ដេចអីអីហ្នឹងគេប្រមាថអានឹងចោលមុនវាហើយក្រោយមកតទៀតអាណាស្អប់គ្នាយ៉ាងម៉េចអាណាដើមម្នាក់ឯងក្ដីហ្នឹងបានជាជាដូនជីតាយើងហ្នឹងតែងភ័យខ្លាចណាកុំឲ្យកូនក្មេងឯងហ្នឹងដើរប្រេះផ្ដាសហ្នឹងថាឲ្យប្រយ័ត្នប្រមាថប្រម៉ង់ហ្នឹងណាលោតមកដល់នៃជំនាន់ប្រាំងទៀតហ្នឹងមកដល់ជំនាន់ម្ដាយខ្ញុំអីហ្នឹងនៅបណ្ដៅកូនហ្នឹងមិនឲ្យដើរលេងប្រេះផ្ដាសទេមែនទេខ្ញុំបាននៅពីក្មេងក៏ខ្ញុំបានឮដូចគ្នាហ្នឹងហើយអានឹងវាទៅជាទួទៅមកស្រុកយើងហ្នឹងហ្មងប៉ុន្តែវាកើតពីតនុងមកទេណាបើកើតពីនុងមកពីព្រោះដល់មួយឆ្នាំពីរឆ្នាំក្រោយមកវាច្បាំងគ្នានៅក្នុងស្រុកចិននឹងធ្លាក់ស្ដេចអធិរាជនឹងទៅហើយពួកយួនខាងជើងនឹងវាបះបោវារើកម្រើកឡើងដេញពួកចិនមង្គលអីនឹងអស់ចេញទៅទៀតទៅក៏ឈប់មួយទីពុននឹងទៀតតែប៉ុន្តែណាទម្លាប់ខ្វេះប្រមាត់នឹងនៅតគ្នាយ៉ាងមួយទៀតនេះគឺព្រោះមានឈ្មោះចិននឹងនៅចាំទីញណាទីញប្រមាត់នឹងយកធ្វើឆ្នាំណាហើយឆ្នាំចិនឆែនោះប្រើប្រមាត់នឹងទូទៅទាំងអស់ប្រមាត់មនុស្សប្រមាត់ខ្លាឃ្មុំណាប្រមាត់ស្វាប្រមាត់ស្អីស្អីនឹងគ្រប់ទាំងអស់ឆ្នាំគេនឹងច្រើនបែបណាគឺប្រើប្រមាត់ហ្នឹងណាចំណុចខាងក្រោយនេះដូចជាស្ដាប់បានថាដែលមានពួកចិនឯមកទិញប្រមាត់តទៅទៀតគឺព្រោះទៅទៅធ្វើឆ្នាំប៉ុន្តែទីសំណួរខ្ញុំបាត់សួរខាងដើមមិញនេះអំពីបង្កប់របស់ស្នេហ៍អធិរាជចិនដែលនៅក្នុងសួសារកនរាប់ទាំងប្រមាថមកពីងផងគេមានមូលហេតុអីចំនួននោះបាទមូលហេតុគឺថាធ្វើឲ្យប្រជាជនខ្មែរនឹងវិលាបបងកុំឲ្យមានមនុស្សនឹងច្រើនបាទណាសម្រាប់ផ្ខដូចចំនួនអពលពតអញ្ចឹងគឺលោកចិនហ្នឹងគេប្រជាឲ្យរំលាយកំទេចចោលខ្មាំងហ្នឹងកុំឲ្យវានៅមានច្រើនដើម្បីនឹងកសាងថ្មីឡើងវិញបាទអានឹង politics គេដូចគ្នាអញ្ចឹងហើយទី2គឺថាបើឲ្យស្ដេចកម្ពុជាខ្មែរហ្នឹងអ្នកមេប្រមាថប្រមង់ហ្នឹងគឺវាបង្កើតទំនាស់រវាងរាជអ្នកស្រុកហើយនឹងអំណាចរាជបល្ល័ង្កហ្នឹងបាទនឹងមើលមុខមន្ត្រីហ្នឹងគឺក្នុងស្រុកហ្នឹងវាបែកសាមគ្គីភាពវាស្អប់គ្នាវាខ្លាចគ្នាវាកំហែងគំរាមគ្នាទៅវិញទៅមកវាសងសឹកគ្នាអញ្ចឹងទៅអាស្រុកហ្នឹងវាទន់ខ្សោយវាលាយទៅតាមហ្នឹង
việc sưu tru tra phong tự tiết. Bà nà nâng cứ thư ở sau đó đâm bây dù tọc một lúc mốt cứ tru tra bàn tay mà đoàn sưu. Khi nấy việc chọc nhìn chứ. Hay nâng nè bòm phây mà chuôn tu tâu tự ngó. Khao tê rơ tổng ca phây khai hồn thuật nhọp nhò nhọp nhai ấy tự ngó. Nâng cầm ra mình ruột. Thế mà nâng khi kia chìm non đám này hôm nay ông ca lơ nâng ai nôm ở nẹ sọc tù tàu nâng còn lưu chung bố ông ca nâng lạc nâng cứ phây sọt chân đuôn môn nâng hai bạn nâng còn lưu thả bụng bà nái trạp thả anh bị giặt nâng bà mặt bà mong nế bong khỏe dô bà mặt đấy nâng cứ mình được khai nâng khai lâu nâng nâng mà nâng mẹ nâng khai tăng ngó khai khám áo mơm khứ nhớ khai đây khám áo khai ខ្មោចនឹងខ្លាចជាងគេទៀតបាទខ្លាចអ្នកធំណាបាទចំណុចខាងក្រោយនេះដូចជាស្ដាប់បានថាដែលមានពួកចិនឯមកទិញប្រមាថតទៅទៀតគឺព្រោះទៅទៅធ្វើឆ្នាំប៉ុន្តែទីសំណួរខ្ញុំបាទសួរខាងដើមមិញនេះអំពីបង្កប់របស់ស្ដេចអធិរាជចិនដែលនៅក្នុងសួយសារកនឹងរាប់ទាំងប្រមាថមកពីងផងគេមានមូលហេតុអីចំនួនហ្នឹងបាទ ແລະមូលហេតុគឺថាធ្វើឲ្យប្រជាជនខ្មែរនឹងវិលមនុស្សនឹងច្រើនណាស់ណាសម្រាប់ផ្លាស់ដូចចំនួនអពលពតអញ្ចឹងគឺលោកចិននឹងគេប្រជាឲ្យរំលាយកំតិចចោលខ្មាំងនឹងកុំឲ្យវានៅមានច្រើនដើម្បីនឹងកសាងថ្មីឡើងវិញបាទអានឹងពលតិកគេដូចគ្នាអញ្ចឹងហើយទី2គឺថាបើឲ្យស្ដេចកម្ពុជាខ្មែរនឹងអ្នកមេ ประมาณประมองนั่นคือเวียงการตำนอเวียงเรียนสรุปให้นึงอำนาจเปรียบบาลังนึงหนึ่งหมื่นบุกตรายนั่นคือขนมสรุปนั่นเวียใบสามกีเพียบเวียสอบขณีเวียคลายขณีเวียกำแพงกำเรียมขณีตะวิ่งตะมอกเวียสองสัตว์ขณีอย่างเต้าสรุปนั่นเวียต้นข้าวเวียเลี้ยตัวตามนั่นเวียสรุปตัวตราพองตัวเตี้ยบ้านอันนั้นคือคือเอาข้าวเต้าดำใบ โยต่อมันลุกมอคือตรวจตราบานแต่มาลองสรุลคือนี้เวียจบนี่จังให้นึงเนี่ยบ่มเพยมหาชวนตัวเต้าตึงอ๋อเขาเตะเรือต้องการการเพยคลายอุ่นทุดหยอบหยอสยบสไงไอ้ไอ้ตึงอ๋อนึงกำลังมันรวยตะมองอันนั้นคือเกี่ยจิมนอนดำในอำนาจองค์การเลือนึงไอ้นอมไอ้เนี่ยสรุป ตัวเต่านึงก่อนจะลือชั่วองค์การหนึ่งลายนั้นคือเพย์สลดชั่งดวลมุนนะฮะบ้านนี่ก่อนจะลือถ้าปุ่งมันอายตรัสหายพยัคฆ์นี่ประมาทประมองเนี่ยบองใครโยประมาทไหนนั้นคือมันคลายนั้นคลายโยนะบ้านนี่ตั้งมาเนี่ยมันเนี่ยนั้นคลายตั้งอ๋อคลายขโมยมือมือคืนนั้นคลายได้ขโมยคลายคลายขโมยนั้นคลายจริงเกี่ยนบ้านนี่คลายเนี่ยทมเนี่ย คลายอาณาเนื้อขนมพรมสรกนี่ต่างครูนวิเชียเนี่ยเมครูสัลครูมนกุมเธอทมุกเธออาบเกคลายอาณาเนสหาวกัมจะเนี่ยเลงคลายนายในจวายสรกจวายไทยมตรีปริจมาสไนคลายปโกนาลวงแวงคลายอมจ่าชีวิตเลือดตะบง บัดยังทำประตูลูกศรชาวบ้านไปยืนรวยหายเป็นขีดมัดสมบัติอันตั้งทางการเดินการเมืองประมาทมองสัตว์วัดที่ดอกปีอย่างเดียวนะเคยประมาณนั้นไงดอกใบมุกปอนปีร้อยมาไพ่ปนเมเตตตัวมงกุลจกโมในคาสบงนั้นชนะมุกปอนปีร้อยแปดสิบสามนะไงเจียรมันตีปมเปิลเอา ประไฮลีกันถ้าเป็นนึกแบบจีปไทยเนี่ยประวัติศาสตร์รบลุกแสดงนั่งกระทาสุกุลไฮลมุ่ยป้อนปีร้อยมาไพ่จังไงไอเปิลเจียมันตีมันเปิลนั่งตอบสนายกรงเจนนั่งมันตอนจอมเร่โกนจอมทิสการนั่งไปจูนตอบจอมวัยลุกทางตะบงรุยวนมอตำรองรุยยืนนั่ง មកក្នុងឆ្នាំ1285ណាពេលនោះស្ដេចសោយរីស្រុកយើងនឹងមានលៀមក្នុងប្រវត្តិសាស្ត្រនឹងហៅថាជ័យរមន្តទី8គឺមានស្ដេចមួយទៀតសោយរីក្រោយជ័យរមន្តទី7ហើយមកដល់ជ័យរមន្តទី8នឹង
mình muốn nâng mình chỉ chỉ roman thế nên chọn tập lập từ Indra và roman vinh những cái đó một lạnh tập một to vì chỉ roman thì cũng phải muốn nâng mùi đâu đó thì pi nâng tập lập một mùa chỉ roman vinh vấn đề lấy ti phẩm bay nên sau thì một nâng tăng pi một con pi rồi sai sập trăm mình nâng mất hốt một đó cột nâng cứ không chăm mùi phun pi rồi cao sập trăm cứ đọc chăm còi để tập khu li bài khăn nâng cho một đó sục yun càng chừng nè tầm rong một sục yun nâng vì thế đọc chăm còi ngốc đại kêu man pi vầm bay nâng có cột tàu cứ không chăm mùi phun pi rồi cao sập trăm ấy mà chăm còi ngốc chỉ ta khăn nâng tàu đó អង្គរហ្នឹងបណ្ឌិតជាបាត់ចង់សុំច្បិចយកចំណុចព្រឹត្តិការណ៍មួយតេតិននឹងព្រឹត្តិការណ៍ខ្លះប្រមាណទៀតតើក្នុងព្រឹត្តិការណ៍មួយហ្នឹងហ្នឹងហើយព្រឹត្តិការណ៍មួយហ្នឹងកណាត់ដោយថារោគសរសេររោគថ្លៃរោគចាចរិតអីវាមិនបានវាមានតែវិធីមួយគឺថានិយាយតតគ្នាណាជារឿង ประชดประเชียงเพิ่นได้ได้เวสักนึงฉบับๆนั่นแหละบาดบาดเรื่องเพลงนี่คือเตื้อจะระเบียบเรื่องเพลงอ๋อบาดบาดเรื่องเพลงนี่ได้จะจําต่อม่วนเกดดเจ้าเลื่อมกาดแม่นเด้อโดยเรื่องไหนเด้อโดยเรื่องไหนក្នុងเพลงโดยจะเรื่องอควะอควันนี่มวยอ๋อนะให้นึงเรื่องอทงอสัญนี่ปีได้ฉบับเชียงเกนุมาบาดแต่ในក្នុងเรื่องอควะอควันมีในอย่างไม่ក្នុងนึงอีក្នុងนึงแหว่งเนี่ยมีในอย่างไม่แตะตึนเรื่องของมัน แต่จิตมนุษย์สรุปยืนนั่งตั้งปีตัวสัญญาตั้งปีอำนาจไอ้ครุษทรัพย์ต่างๆเอาเตี้ยหอมมุ้ยโดยท่าอาควาควันไอ้สมรักแยกบ้านไอ้นั่นคือได้เวทนาเวมรวยอาควาเมื่ออัดเคยอาได้สกอลดังใส่ทะเยไอ้นั่นพองโดยเช่นแม่ชีวิระบุรอไอ้นาคลังตะไคร้มอบิมือเคยมันดังคือหลงงวงบ้านไอ้อาควันเว้ยดังมือเคยเป็นนั่งรถนาโดนรวยอุกฝันเลยนั่งตัวสถานการณ์แยกมุสีมนุษย์นั่งตัวอังควาควันนั่งมีในอย่างไม่ในครองสังคมยืนไปลงมาอาควาควันนั่งคือเคลียร์จิตแ
วีออนทอยนะสุดที่คือแมงกรอนทับเราจัดเราอยู่ในวิเชียร์ได้บ้านปู่พี่เนี่ยนั่งกันตลอดลุยเกดได้บ้านมาถึงตั้งปัตตุเนี่ยสนับจิตุตุยุลธาจีเรื่องกําพลายเรื่องกําซานในเปลอบสกเปลหรือเงี้ยหรือเงี้ยอีปันนั่งไงให้ปีบาทีเจอนั่งตามตามเนี่ยสนับนะบาทีไอ้ตามเนี่ยยุลปันนั่งเนี่ยดึงกิจแต่งมงนั่งกิมเมนก่อนแต่เอายืนสนับสบายใส่เลี้ยงที่กิมกิมเมียนในบ็อกซี่แต่บิ๊กโรไม่บิ๊กโรธาขนมนึ่งขมิ้นกาจุยจรุมเจริญขณีปวดในขณีเนี่ยกรอบเนี่ยขวานเนี่ยฟันเอ็นนึ่งเนี่ยสกจุยเจนโจเอ็นนั่นคือเนี่ยเนี่ยเพย์ตะคลายคือจะสกุมจำนวนนุ่งจังคือคลายต้องอ้อคลายโดยเนี่ยสองยังตะคลาเลยล้างวิมอยเห็นไหมเป็นเงี้ยนี่ชมมันนี่เรื่องขวานฟันนั่งหัวหายมาเต้นนี่กัดตุกโดยจิตเนี่ยได้ถลอกดังถลอกสตาร์เรื่องนึงต่อให้นะโดยเช่นได้จะสองมองท่าเปลี่ยนพวกนั้นมาสร้างมาพรมนั้นคือคลายคลานงูเปลี่ยนเงยล้างคือบัดเทียอ้อเทียนจ่อเลยเอ๊ะดาคลาคนนุ่มเวียมดังตะนาหนุ่มดังสกอคลายยังไม่พ้องคนดังรัตนาเตียนดาคลานุ่มคลาอุทัยตะคลายไอ้คลาเนี่ยคลายเคลมคลายตะคลายคลาเนี่ยก่อนท่านอมมัดคนนั้นอาคลาดในท่าเนี่ยมีนฤทธิ์อำนาจในมีนเกเฮียนตัวต่อตัวต่อตังมันคล้ายอันนั้นก็คล้ายไอ้จะวิ่งไม่เรียนนั่งคือจังคือทักษณะเรื่องไอ้ก็น้อยเมื่อเกเนี่ยทงเกเนี่ยมีนฤทธิ์กีเนี่ยมีนอำนาจบอร์เตก็ได้คล้ายเคยยืนก็ได้เมื่อรุมโลกเมื่อเปลี่ยนเปลี่ยนเมื่อยืนเจ๊ต่อตัวเฮียนต่อตัวยืนมันคล้ายอันนั้นขมังสตรูอาโคยอาตายอาเยะนั่งวิอายคลายยังวิ่งวิอายทอยทุกวิ่งยังอายตุกตุลบานชีพดาวตัวเนี่ยสลบเด็ดปูนตะขนมเจ้ามันเห็นบางทีเจงมาฟองนู้นมาเด็ดโดยเฉพาะทางหางขาวิมีนไอ้ทมยังคลานนั่งตะเตี้ยเนี่ยมาเด็ด
ไอ้เคลื่อนนั่งเบียนใส่ดังที่ใส่ห้องบ้านบ้านเป็นหน้าคลานนั่งเวียนระเบียบฝ่าฟันยังได้ผมได้เคยอยากเคลื่อนนี่ยังไม่บ้านเป็นวิลูโซ่เราเป็นนั่งมองวิทยามาเนี่ยนี่ผัวนี่ผัวเคลื่อนนั่งบ้านบ้านเตียนบ้านเตียนเจ็ดการปัดดาวฝึกเรียนผัวเนี่ยสระบุยังน้องพ้องนะบ้านบ้านเตียนเจ็ดทำไมมันน้องเทียกฉันบ้านจังเลยสมโนนั่งเจ็ดทำไมได้สาธาเจ็ดตูเต้เนี่ยสระบุเนี่ยภูมิตายโยเรื่องนึงมันอีเย่ดำไปเจ้ากำซานกายออกสกตีปันตะให้ตัวไว้บันเจี๋ยลูกสาวจามือเคยทายเจี๋ยเรื่องได้เหมือนแมนทอมนาเต้กูกินเมียนกับนึกในขนมน้องลูกสาวจาเคยไอ้สู้เขียวไม่เจ๋งอีเย่บันทันตั้งใจเดียนนึกแบบขโมยอะไรนักตาหน้าหมอปราบยังเต้เหมือนเดิมเจี๋ยเข่งเคยยังมาเข่งเคยมาเข่งเฮียนท่านนั่งปันเนี่ยเจ้ามือเคยวิ่งดึงชวาชวาเป๊ะเนี่ยมันเป็นคำเจ้าเอาประมาทลูกสาวจำเกี่ยวกับนายกรุ๊ปกรณ์ในโครงการมีภาษาแต่มีภาษาอย่างไม่ขนมเรื่องหนึ่งเหมือนมันยังคือคำจีนเรียกแต่คือทักษิกาเพียรนี้มนุษย์สังคมยืงระบบระเบียบตั้งปีเนี่ยสกุลนู้นหดตัวดอลระบบกรุ๊ปกรองรอดนั่งตั้งบูลไปให้ไปไหมมันเชื่อคือฝั่งฮันแต่เนี่ยสกุลนั่งคล้ายเนี่ยนั่นเองคล้ายนั่งเชื่อมือเต้าทมนู้นหมกปีเรื่องอำเภอกรุ๊ปกรองโดยยุติทอดโดยจับจองจับไอ้นั่งมันประมาณนี้เท่านั้นเด็กกุมไลคลายบาสบาคลายคลังนั่งกุมจับตั้งที่ใครประมาณนั่งหมกยังมันยืนยิ้มตลอดมาเรื่องใครประมาณนั่งวิ่งใครนั่งนอนอ้อยเพลียมไรขนมันก็ยังนั่งดมว่างคือคลายมั้งสกตมูลนั่งดูเครื่องปะสวาดดมว่างมันเนี่ยมันเนี่ยกรงเย็ดเนี่ยปุกโกนมันได้ยิ่งโดนยิ่งตาเนี่ยสกตมอ้อนั่งคือพยคลายประมาณพมองนั่งรุ่นขลุ่นอ้อโดยจีบวัวเนี่ยส่งคลายคลานั่งยังหวานคลายนั่งคลายไอ้เดินทางเครสประมาณผมมองนั่งอ้อยเท่านั้นนะก็อ้อยเต้าสไตล์ของเจนใช่สไตล์ของเจนนั่งคือคลังปากแก่มงโกลเจนนั่งคือเนี่ยเข้าเนี่ยกันตีคือคลังปากแก่คลังปากแก่นั่งคือโดยจีเยะยังไงนั่นไงเยะนั่งหมดเตี้ยประมาณมันดูคลายนั่งสี่เนี่ยคือหมดสี่มันดูยืนนั่งมวยมาดองมวยมาดองตั้งเตียงตั้งเตียงนั่งรอชั่งยังบ้านมาซีอย่างในชั้นนี้ยืนคลายเยอะบอร์เต้อันนั้นวิจูงมันน้อยกุมนัดได้ยืนคลายบอร์เต้แต่บอร์เต้นั่งเกี่ยคลังประกายเชียงยืงเกี่ยโมสมรถยืงบ้านจังนะไอ้คลายไอ้คลีคลายไอ้กิบบุญบุญเนี่ยได้สบายยืงอันยาโทยืงรถอำนาจยืงประกอบประกาศลังเอาดาวบ้องดาวจับดาวคลายประมาณมนุษย์เป็นเพียงมันโกนึงบ้านมันนั่งเรียนนานาหรือนานาเทตามแต่กี่จังอลกี่ฝั่งห้างท่านนี่เขาอันนี้บดอันนี้เพิ่มอันนี้ควาลรึงอันนี้อันนี้มันสนับกอบอันนี้เฮียนติเตียนเนี่ยทงอันนี้เฮียนติเตียนมาสั้นเมืองเยือกเจษฎาเจษฎาท่านไอ้ท่านนั่นคือใครกรุบตะเคียนนั่งจ้ะบ้านเธอตะปีใบสนามอันนี้แม่ที่วิชนังนี่นะจะมาสัตว์วัดได้หยุดดังนั่นนะดังให้ไอ้ในรังสิจะตอมเทียบกิธาใครคนมาได้จึงนอนรังตะดันแล้วมันตอนออกไปไอ้ตอนใครนี่ตัวยืมเงินอากรรมนิดอากรรมลายคลายคู่ให้คู่พอลบาสบานนั้นวิ่งคลังลังเทียบเฮ้ยคืนไอ้ได้มอฟิกร้าวบอร์เต้คือแย่ต้องออกมองคลายจังจันคลายจังจูนคลายจังจามคลายจังเสียมคลายจังตรังโอ้ยว่าเราลูกเชียบเรื่องกีเพียรเนียมที่จนคิดยังคลายตรังมองนั่นคืออาจารย์นะเนาะเราพูดนักนงฟรีได้บ้านใส่ใส่คลายตรังจามคลายตะเคียนคลายครุฑสัตว์ต้องอ่ะอัดเอาคนจะเรียนจะลาได้มันยังเห็นว่ากระทันหนึ่งเชื่อโนซาจัตเพื่อสกัดเป็นโยเรื่องนั้นมวยต่อถือเตียนในปีกราบปันแต่ยังบัดสมเชื่อโนซาต่อคลายไม่ยืนท่าคลายนึกตรำคลายเนี่ยเนี่ยสรุปไปเลิกมาชนะมาดอลเลือมาดอลสบายเฉยรีคลายไอ้ยะนั้นเยื่อโมกุมยานสีสบายนั้นตุ่มแดกคือรีสมบัตินั้นให้สกจัดเอาจับเจียจนเนี่ยสรุปมันก็นั่งเอาแยกสีมวยมันแล้วโหดตลอดเอาโกนใส่รบไอ้เนี่ยเอาแยกสีนั่งแทนเตี๋ยลูกก็เมื่อนั่งมันคลายไอ้คลายกี่แยกวอร์เต้นั่งมันเห็นต่อตัวมันเห็นตัวกี่ตีบ้างตลอดแต่อักวานนั่งตั้งวิธาเวียงได้คืนสกอลแยกนั่งยังไม่มีอักคลายไอ้บุคคลนั่งรอไปติงตุ้ยต้องหายตั้งวันดังแต่แยกนั่งก็มีจำนวนซอยวิลงงยังได้วิไอเชื่อวิไอชอบเนี่ยวิอาเมียนจำนวนซอยมันเลยท่าตั้งสู่ทำเมื่อไอ้คลาวไม่เป็นมันตอนที่มันคลายอันเยอะ
อาควันบอกจึงเอมวยยางพมเด้อบัดอนุวัตรือครูนในไทยบ่คลามเวปนังครูนนึงนังปนาเด้บ่ถ้าไอ้บ่จังใจให้นังปนานอนุบ่ดาวมวยเด้ออนุคือใจเวปนังตะมลอยตะงอเด้ใจเวปนังมันรวมเวนังนังปนมาเด้เวงประมาณเด้นะแม่นสู้มื้อรวมให้ยังไม่ ขวัญบอกสายพวงจะวายเด้ออนุกรเคยสายพวงรถบ้านพูดชีวิตโกนสนั่นนึงให้บ้านล้างซอยสีต่อครองเตียนยีได้กันก็ได้ทำให้ท่าสนั่นเด่นจับจุนเจียนไอ้ให้เอาโกนใส่ไอ้ตัวยะสีคือโดยที่สนั่นได้เสียจดไม้ตัวทวายตัวตัวทวายซุยซาก็ตัวเกนงโดยเพียงจังคือตุกเอาจุนเจียนไอ้สลับเอาตัวครูนไอ้นึงบ้านรัว ไอ้ลูกมือถักเกินเนี่ยแต่งมันนั่งกินเมียนเรื่องไอ้มากี่โยมมันยิ่งไปพวกที่เขาจังเพียงเมื่อจูนสนับนะเรื่องอะเพราะเอาเฟ้นติดตายเนี่ยนะมาเยอะมวยคลายใครเองยังสับซ่าเติบเยอะโมฮาปลายทรัพย์สัตว์ตราชิมดองเอาโรคมนุษย์พ้องหมกดักซุยเอาอันฟันดักซุยลูกติดตราดักซุย นะเกลี้ยซุยซุยสาก็เรียกวิจอบเนี่ยนะเนี่ยวิจิตเนี่ยนะมาบ่าปุ่มพร้อมดะซุยเอาอันจะมาจะตัวแจ้งมหาครับเนี่ยอันซีปุ่มแรงลอยหน้าอย่าปลายพร้อมเฮ้ยวุ่นวุ่นฝืนเงยเนี่ยต้องมันเผยคลายหนึ่งสองสลาสองไอ้หมดดักมันดูไอซีอันนู้นหมดดักไฮซีจังเด้อหมด โหดมาดอลโกนสนั่นอย่างมาไอ้อันนั้นยืงก็ทำไมสู้ลูกด้วยนายวิ่งอย่างนั้นไม่กี่เรื่องเรื่องปรีงเยี่ยวเรื่องอ่ะนั่นมันเดินตามเปิดเตอร์เรื่องในเยี่ยจังประมาณวิอาหนึ่งเจริญจังได้กับปันใต้เข็มบัตรเลิกปัดโดยหนึ่งกลางกุยมือประโปกกลางกุยมือประโปกบางกันนึกเนี่ยมือนั่งสันลังเตอร์ประโปกนั่งคืนทับปองม้อนทับปองโดยประมวลจังเตอร์ เรียบเรียบยงการอันนี้เรื่องเมืองเนี่ยต้องเพียงเมืองอ่านไปเลยฝ่ายซวยกันนั่นอย่างเพียงเรียบรอบเรื่องคลายอย่างนั้นนะเราคลายใช้จีบอร์ตีใช้จีกันตีไอ้ตุ๊กเกนนั่งจีคลังจีบไก่จีเนี่ยเมียนรอบสมบัติจีล้อจีแปลงแหลมกรอนเนี่ยคลายชื่อคลายไอ้นั่งก็ระบบเกมเอาไปกล่าวสัตว์แต่ล้อหรอว่าเยื่อนั่งไอ้คลายโหดอ่ะคลายขมเอาเยอะ คลายขมเอาขมเอานั่งเชียเชียกันเตะเชียไว้เด็กมันมนุษย์ในครูนยืนคลายทั้งสิขมเอาคลายเยอะคลายเยโฮไฮจังมองอยู่เต้าคลายคะแนนคลายดังสีอนาเจียงอนาคลังเจียงอนาเมียนเจียงไอไว้ปะฮาคะแนนเตี้ยคะแนนดิคะแนนเธอยังไม่กลัวมวยเงือกควงเชียงมวยเตี้ย ไอ้เวโคสเตอร์รอมเวโคสลุทอขบวนขบวนหลบบอกมาเยื่อเดทเนื้อเลือดน้ำลายไทรทนูลอยตุกจัดขณีเอาหนิยมขณีเอาปวดได้ขณีปวดวักขณีไอ้ใจทุกพอสมัครขณีรู้บ้านพองไอ้พองไอ้อันนั้นอ๋อลิง ไอ้อาฟูเวียบอร์เต้นั่งเวียแค่นั้นเวียเอาเยื่อแฝงสมัดขณีเยื่อนั่งกูกูดเอาบอกแค่คือทำไมเธอเอาคือเตี้ยเยื่อนั่งเสาเอาจุนเจียเยื่อนั่งเสาดำไปกี่โจมก็เล็บเยื่อบานฟูลเตี้ยหอมมวยเตี้ยอารมณ์เวียแฝงสมัดโดยสันดำมวยเยื่ออัดดังครูนั่งคือรุนเยื่อเอาพวกลุยเอาเนี่ยเมียนเนี่ยกรอกันแต่ใบขณีใบปีขณีล้างเอาเมียนกาคังกากุ้งกูนขณีนั่งคือใบซ้ำขี้เพียบขนมสกเยื่อเต้าอันนั่งเกวุ้งวีจุนเจียเยื่อนั่งบูนั่งบานโด
ពីព្រោះចង់និយាយអំពីរឿងមេដឹកនាំនឹងសុកចិត្តឲ្យកូនចៅខ្លួនឯងលាយធ្វើម៉េចឲ្យតែខ្លួនឯងមានអំណាចតើមានអីជាភស្តុតាងដើម្បីអះអាងរឿងហ្នឹងបាទអូអានឹងគឺថាអសរសាស្ត្រយើងទាំងមូលទាំងអស់គ្រប់ផ្នែកហ្នឹងវាស្រប
ជាមួយគ្នាក្នុងការលើកយកទាំងអស់នឹងសង្គមយើងរឿងជាតិរឿងប្រវត្តិសាស្ត្ររឿងបរទេសមកតាក់ទងយើងលទ្ធិពីក្រៅមកកន្តិចក្នុងមិនគឺចង់ជ្រាបជាភស្តុតាងនឹងគឺវាច្រើនណាស់វិញណាដែលអាចនិយាយជូនបានទាំងអស់តាំងពីរឿងរបាំរាំត្រុតตั้งปีอัตบัตรเตรียมเกตั้งปีอัตบัตรพุทธประวัติตั้งปีเวสดอจิตดอกตั้งปีนายในมุกมันดังยตนาอ๋อที่หลงปัญหาคณีมันเห็นในยีจอมมันเห็นดักชั่วคลุ้นฟัวคลายสลับบัดคลุ้นเต้ไอ้กิดดักตั้งสะเทาตั้งคลุ้นมันนึกนั่งตัวเตี้ยนะก่อนหน้าเรื่องตัวเสียซอเปียเอาอีนึงประกอบโยหรือมวยดักเชิงจมวยนั่งเอา เอาวันกระโตบนั่งก่อนหน้าปนังจำเสนอสัตว์ศาสตราจารย์บัญชาลตะแปงกันหลังจองถึงรู้ตะเลาะพิษนุบกุ้ยคลาสีต่างครูนเพียงนั่งกิจจำจองกิจทางกายแปรซอกซะเอไอครุบซ้อมเรื่องนั่งเวียนสันทึกสันทอมมาสาวยังต่างมูลนั่งเรื่องคลาดเรื่องรื้อสมรสเอาใจคลาดคือแม้แต่คือทา ปลาเตโรปลากิฮาวส์เอฟิร์เวกกำยุ่งไม่เกินนั่งไม่เต็มเพราะฉะนั้นจำหน่อยนี้จำหน่อยสำคัญนะในขีดมาเกตาเราเมียนออกการเตี้ยตอนหนึ่งเลิกจากมณีเย่ผลแทนเตี้ยถึง